हफ्ते भी अगर बाजार बंद है तो उनके घर में चूल्हा बंद है। तो उनको सबसे ज़्यादा समस्या है। छोटे छोटे जो उस्तागर हैं, जो मज़दूर यहाँ आते हैं, कूली आते हैं, उनकी जीविका लेकिन ये 2 दिनों के ऊपर ही है। उनको सबसे ज़्यादा परेशानी है। परेशानी सबको है लेकिन सबसे ज़्यादा परेशानी उनको है। बहुत असुविधा है। इस हाट को बंद करने से लाखों लोगों का रोज़गार बंद हो जाता है। बहुत परेशानियाँ होती है। देखिए यहाँ पे ऐसे व्यापारी भी हैं जो यहाँ एक दिन कमा के एक हफ्ते तक अपना जनजीवन अपना चलाते हैं, घर चलाते हैं। तो उनके लिए अगर एक हफ्ते भी अगर बाजार बंद है तो उनके घर में चूल्हा बंद है। মা বোনেরা মিলে সেলাই করে, তার ওই উপার্জন করে আমরা মালটা বেচি, যার জন্য বাইরের রাজ্যের থেকে লোক আসে। পণ্য যত সস্তায় বেচতে পারবো, ভারতবর্ষে কোনো জায়গায় এই পণ্য এত সস্তায় বেচতে পারবে না। যার জন্য শতাব্দীর প্রাচীন এই হাওড়ার হাট, কারণ ডবল ডোজ ছাড়া, মেডিকেল জিনিস ছাড়া মানুষ বাঁচতে পারবে না। ব্যবসাটাও করতে হবে। जय हिंद दोस्तों, मैं नाजिश फराज द लोकल जर्नलिस्ट में आपका स्वागत है। अभी द लोकल जर्नलिस्ट की टीम मौजूद है हावड़ा हाट के इलाके में, जहां मंगला हाट लगता है। जैसा कि आप जानते हैं कि बढ़ते कोविड केसेस को लेकर राज्य सरकार ने मंगला हाट पे रोक लगा दी थी, लेकिन फिर बाद में प्रशासन से यहाँ की कमेटी मेंबर ने बात की। कमेटी मेंबर के बात करने के बाद राज्य सरकार ने फिर से इसको रिज्यूम करने का ऐलान किया। जैसा कि आप देख सकते हैं कि अभी हमारे पीछे जो ये हाट है वापस से इसको रीओपन कर दिया गया है, चूँकि यहाँ से ये एक बिज़नेस हब कहलाता है। बिज़नेस हब के साथ ही साथ जहाँ यहाँ जितने सारे लोग हैं सबको बहुत परेशानियों का सामना करना पड़ा था, क्योंकि वो लोग घर से ही सारी चीज़ें कंप्लीट करते हैं और यहाँ ला के बेचते हैं। यहाँ बहुत ही कम दामों में सामान बिकते हैं, जिसके वजह से यहाँ पे क्राउड भी काफ़ी ज़्यादा होने लगा था। और बढ़ते कोरोना केसेस की वजह से राज्य सरकार ने इसको मनाही कर दी थी, बंद कर दिया गया था, लेकिन वापस से इसको शुरू कर दिया गया है, जैसा आप देख रहे हैं। और हमने यहाँ के सेक्रेटरी से, प्रेसिडेंट से और वाइस प्रेसिडेंट से भी बात की। ये सारी खबरें आपको दिखाएंगे एक छोटे से ब्रेक के बाद। UNI presents Wow Series Leather Flip Mobile Cover. Imported high quality material and sophisticated craft. Precise magnetic lock. Pockets for card holder. Available in 5 attractive colors. UNI, born to win. We protect your mobile. सर, आप सबसे पहले अपना नाम बता दें। मेरा नाम संदीप कुमार बोथरा है, हावड़ा मंगला हाट व्यवसायी समिति। सर, अभी रिसेंट में ही बढ़ते कोविड केसेस को लेकर के मंगला हाट पे पाबंदी लगा दी गई थी। कहा गया था कि दुकानें बंद कर दी जाएगी, लेकिन फिर से राज्य सरकार का फैसला है कि इसको ओपन करना चाहिए। आप लोगों ने संघर्ष भी करा, क्या क्या सुविधा हुई, आप थोड़ा बताएंगे सब खुल के? देखिए बहुत असुविधा है। इस हाट को बंद करने से लाखों लोगों का रोजगार बंद हो जाता है। इसी के लिए हमने बंगवासी में हमने प्रदर्शन भी किया था। उसके बाद हमें शरद सदन में हमारी एक मीटिंग हुई प्रशासन के साथ। वहाँ पे उन्होंने हमें कुछ गाइडलाइन देने के लिए कहा। वहाँ हमने कुछ अपने तरफ से हम क्या क्या कर सकते हैं, क्या क्या प्रोटोकॉल मान सकते हैं, उसकी एक गाइडलाइन बना के हमने सरकार को दी। उसके बाद उन्होंने उसमें अपना सामर्थ्य जताया। उन्होंने कहा कि ठीक है, आप इन शर्तों को मानकर आप हाट खोलिए। और प्रशासन का हम धन्यवाद देते हैं कि उन्होंने हमें हाट खोलने का
अवसर दिया है और सुचारू रूप से चलाने के लिए हम सब भाई मिलकर पूरा काम कर रहे हैं और अब कोई भी बाधा नहीं आएगी, ऐसा हम सोचते हैं। सर, अभी जो हाल में अचानक से बंद कर दिया गया था, किस तरह का असर पड़ा था मार्केट में दुकानदारों को? जब दुकानदार आपके पास अपनी मसले को लेकर के आ रहे होंगे कि इस तरह की परेशानी, क्या क्या बहुत परेशानियां होती है। देखिए, यहाँ पे ऐसे व्यापारी भी हैं जो यहाँ एक दिन कमा के एक हफ्ते तक अपना जनजीवन अपना चलाते हैं, घर चलाते हैं। तो उनके लिए अगर एक हफ्ते भी अगर बाजार बंद है तो उनके घर में चूल्हा बंद है, तो उनको सबसे ज़्यादा समस्या है। छोटे छोटे जो उस्तागर हैं, जो मज़दूर यहाँ आते हैं, कूली आते हैं, उनकी जीविका लेकिन ये 2 दिनों के ऊपर ही है। उनको सबसे ज़्यादा परेशानी है। परेशानी सबको है लेकिन सबसे ज़्यादा परेशानी उनको है। तो एक हफ्ते भी हाट बंद मतलब समझ लीजिए कि लाखों लोग बेरोजगार हो गए। तो इसी के लिए ये सारी बातें हमने प्रशासन को समझाई और प्रशासन ने बहुत कोऑपरेट किया हमारे साथ। बहुत ही अच्छा उनका व्यवहार रहा है। मैं विशेष रूप से धन्यवाद देना चाहता हूँ हमारे हावड़ा थाना के आईसी और सुजय बाबू का। उन्होंने बहुत साथ दिया हमारा और ये हाट खोलने में हमारी बहुत मदद की है। सर, एक सवाल करना चाहूँगा, किन शर्तों के साथ सरकार ने अनुमति दी है? थोड़ा इस पे आप देखिए, सबसे पहले तो बिना मास्क के हाट में ना कोई आ सकता है, ना कोई माल खरीद सकता है, ना बेच सकता है। और हर दुकान के बाहर में नो मास्क नो सेल ये बोर्ड लगाना अनिवार्य है। और हमारे दुकानदार भाइयों को फुल्ली वैक्सीनेटेड करवाना। 90% दुकानदार फुल्ली वैक्सीनेटेड हैं, 10% नहीं है, जिनको हम रिक्वेस्ट कर रहे हैं कि जल्द से जल्द अपना टीकाकरण पूरा करवाएं। और सर, आप लोगों की तरफ से किस तरह की बातें लोगों को कही गई है कि भीड़ पे कंट्रोल, जैसे कि बहुत ज़्यादा देख सकते हैं कि लोग देखिए, लोग तो आएंगे, हाट का मतलब है लोग आएंगे, लेकिन अपनी सुरक्षा को अपने मास्क लगाएं, सैनिटाइज़र यूज़ करें। और इसके लिए हम माइकिंग कर रहे हैं, आप देख पा रहे हैं यहाँ होर्डिंग लगी हुई है, अवेयरनेस प्रोग्राम चलाया जा रहा है। हम खुद रास्ते पे उतर के माइकिंग कर रहे हैं, हम खुद घूम रहे हैं। कोई किसी के पास मास्क नहीं है तो हम उनको मास्क दे रहे हैं। ये सारी हम लोग कोशिश कर रहे हैं कि सुचारू रूप से हाट चलाई जाए। सर, आप अपना नाम बताइए। हमारा नाम शंभू घोष, আমি সমবায়িকা হাটের সমন্বয় কমিটির সেক্রেটারি। আমরা সমন্বয় কমিটি এটা বিগত 25 বছর ধরে কমিটিটি চালাই। প্লাস আমাদের হাওড়া হাটে যারা ফুটপাতে হাটে ব্যবসা করে তাদের সঙ্গে আমরা সব ব্যাপারে থাকি। কারণ আমাদের এইখানকার যে গার্মেন্টসের ব্যবসা করে, আমাদের হাওড়া জেলায় আমাদের এটা 7খানা জেলা নিয়ে গার্মেন্টসের ব্যবসাটা হয়। তাতে 2 কোটি লোক এই কর্মসংস্থান। এটা যে এখন আমরা সব কুটির শিল্প একটা, এই শিল্পটা আমরা এটা নিয়ে চলি। খুব কম মার্জিনে মা বোনেরা মিলে সেলাই করে, তার ওই উপার্জন করে আমরা মালটা বেচি, যার জন্য বাইরের রাজ্যের থেকে লোক আসে। আমাদের এই ব্যবসাটা বহুত বছর ধরে আমি করছি। আমাদের যারা ফুটপাতে ব্যবসা করে, আমরা সরকারের কথা মতন সবাইকে আজকে এখন আমরা সবাই মিলে আমাদের কমিটির ভাইস সেক্রেটারি আমাদের বসে আছে, আমরা এখানে সবাইকে মাস্ক বিতরণ করলাম। আমরা আইসি যেভাবে কথা বলেছিল সেইভাবে কথা রেখেছি। আজকে আমাদের বলেছিল সকাল 8টা অবধি দোকান খুলতে, আমরা 8টা অবধি খুলেছি। আমরা প্রশাসনের উপরে ভর করে আমরা চলছি। আমরা বিগত দিনে কিনা আমরা দেখব কি করে আরও ভালো করে চালানো যায়। আগামী সপ্তাহে আমাদের রিপ্লেট দেওয়া হবে। সব ওস্তাগার যারা বাইরেকার ব্যবসায়ীরা আসে তারা যেন বুঝতে পারে হাটটা আমাদের খোলা হয়েছে, হাটের ব্যবসাটা যেন ভালো করে হয়। আমরা কোভিডের জন্য আমরা মাস্ক, আমরা স্যানিটাইজ, আমরা সব দোকানে দোকানে লেখা আছে নো মার্ট নো সেল। যার জন্য আমরা সব জায়গার গেটে গেটে আমরা যে সকাল 10টার থেকে এখন 1টা বাজে আমরা এইগুলো করে এসেছি। আমরা আগামী সপ্তাহে আরও বেশি করে হবে, যেন প্রোটোকল মেনেই আমরা চলবো, সাধারণ লোক যেন আক্রান্ত না হয়। আমরা সেইভাবে সোশ্যাল ডিস্টেন্স মেনেই চলবো। আমাদের এই সে কথা কিনা বলে আমি সবাইকে শুভেচ্ছা জানাচ্ছি, যেন আমাদের ব্যবসাটা ভালো করে চলে। সব লোক যেন হাওড়া হাটে আসে। হাওড়া হাটের উপর একটা চক্রান্ত, যে এই চক্রান্তটা ব্যর্থ করার জন্য আমরা সবাই মিলে আমরা একত্রভাবে আন্দোলনেও আছি। কানাই পোদ্দার, হাওড়া সমন্বয় কমিটির সহ সম্পাদক। আপনারা যে আজকে যেটা তথ্য নিতে এসছেন আমাদের হাটটা কিছুদিন আগে 1 সপ্তাহের জন্য পৌর প্রশাসক 1 সপ্তাহের জন্য বন্ধ রেখেছিল, কিন্তু ওনারা এমন একটা সময় বন্ধ করেছে, একটা হঠকারী সিদ্ধান্তের মধ্য দিয়ে। কিন্তু আমরা রাস্তায় দাঁড়িয়ে প্রতিবাদ করেছি যাতে হাটটা বন্ধ না হয়। তার কারণ এখানে লক্ষ লক্ষ মানুষের
রুটি রোজগারের ব্যাপার। কৃষি শিল্পের পরে যদি কোনো শিল্প থাকে সেটাই হচ্ছে রেডিমেড গার্মেন্টস। শুধু রেডিমেড গার্মেন্টস না, এখানে হুঁশিয়ারি আছে, গার্মেন্টস আছে, আর সারা ভারতবর্ষের মানুষ এই শিল্পের উপরের দিকে তাকিয়ে থাকে কখন হাট খোলা পাবে। কেন আমরা এখানে যে আমরা মাল কিনা বিক্রি করি, যাহা তো ঘরের সবাই পণ্য যত সস্তায় বেচতে পারবো, ভারতবর্ষে কোনো জায়গায় এই পণ্য এত সস্তায় বেচতে পারবে না। যার জন্য শতাব্দীর প্রাচীন এই হাওড়ার হাট, এর দেখা দেখি আরও দুটো হাট তৈরি হয়েছে। কিন্তু যদি আজকে প্রশাসন যদি মনে করে, আমরা জানি যে এখানে হাওড়া হসপিটাল, হাওড়া ডিএমের অফিস, হাওড়া কোর্ট, হাওড়া পঞ্চায়েত অফিস, হাওড়া জেলা অফিস, হাওড়া মিউনিসিপ্যালিটি অফিস, টোটালটাই এই জোনটার মধ্যে। তথাপি একটা জিনিস, এখানে এই নিত্যদান মুখার্জিতে কোনো রেসিডেন্সিয়াল হাউস নেই। কি বললাম? কোনো রেসিডেন্সিয়াল হাউস নেই। অতএব এই হাটগুলো সব ওনার, মানে সব প্রাইভেট হাট, বিজনেস হাব হচ্ছে। এবার এইটাকে আমরা চাইছি আরও সবার কাছে এই বার্তাটা দিতে চাইছি, জানি হাওড়ার হাট বন্ধ করে কোনো রকম যিনি কোনো কিছু নয়। যদি কখনো বন্ধ করার অবস্থা হয়, পরিস্থিতি খারাপ হয়, তাহলে আমাদেরকে ডাকবে, প্রশাসনের সঙ্গে আমরা সহমত পোষণ করব। আজকে আমার বক্তা বললো ভাই যে আমরা আজকে সকাল থেকে মাস্ক বিতরণ করেছি, আগামী দিন আমরাও সিকিউরিটি দিয়ে রাস্তাঘাট ক্লিয়ার করব এবং মাস্ক ছাড়া কেউ এখানে অ্যালাউ হবে না। এই ব্যবস্থাটা আমরা আগামী দিন থেকে করব এবং প্রশাসনের সহযোগিতাই, এইটুকুই বলার কথা। হ্যাঁ, ওরা রাখবে, ওই যে আমার বন্ধু বললো একটু আগেই আপনাকে, যে ওনারা হকারটা দেখে, এরা হকারটা দেখে, এবং হকারের আজকে মিটিংও হচ্ছে। হকাররা এবার ঠিক করেছে তারাও মাস্ক পরেই দোকানদারি করবে, মাস্ক ছাড়া কেউ দোকানদারি করবে না। এবং আমরা আরও একটা প্রস্তাব দিয়েছি, যাদের ডবল ডোজ নেওয়া হয়েছে, সেইকে মিটিং আমি এই প্রস্তাবও দিয়েছি, যারা ডবল ডোজ নিয়েছে, ধরুন আমি ডবল ডোজ নিয়েছি, আমার কাছে এই কাগজটা আমি থানায় জমা দেবো, আমার কাছে যে মাল কিনতে আসবে তার কাছেও আমি করাইজ করবো আপনি ডবল ডোজ নিয়েছেন কি না। কারণ ডবল ডোজ ছাড়া, মেডিকেল জিনিস ছাড়া মানুষ বাঁচতে পারবে না, ব্যবসাটাও করতে হবে, সবাই সবার সঙ্গে জড়িয়ে আছে। তার জন্যই আমরা এই দুরকম প্রস্তাবই দিয়েছি। তো আমরা সমন্বয় কমিটির থেকে যতটা চেষ্টা করব, আমরা ফ্রিতে মাস্ক দেবো, আমরা তার জন্য কারো কাছ দিয়ে কোনো পয়সা তুলব না। আমাদের যে কমিটি অতীত দিনেও ছিল, কালেকশন করা, ভ্যাটের কালেকশন একসময় ছিল, এখন জিএসটির ব্যাপারে কোথাও যদি কেউ আটকে যায় জিএসটির ব্যাপারে, আমরা সেখানে সহযোগিতা করি, আমরা কারো কাছ দিয়ে পয়সা তুলব না, আমাদের সমিতির থেকে আমরা এগুলো করি। এবং আপনি আগামী সপ্তাহে দেখবেন আমরা এই কাজটা পুরোপুরি এখান দিয়ে একদম ওই মুখ অবধি আমরা এই কাজটা করব। ঠিক আছে, ধন্যবাদ, নমস্কার। हमारे साथ जुड़े रहें और देखते रहें द लोकल जर्नलिस्ट।